আসুন জগতের বন্ধুরা, আপনাদের বিবেকের কাছে আদালত রাখলাম একটা আপিল। 1,24,000, 2,60,000, ইয়ার কম আল্লাহ যত নবী বানাইলে, কাউকে তুমি আরশে আজমে মেহমান বানাও নাই। আমাদের আখেরি নবীকে কেন তুমি মেহমান বানাইলে? উত্তর দিবেন না? একজনের জন্য উত্তর। এডে হক আছে, বাতিলও আছে। কেউ উনিবেল্লা আইস্যুন, কেউ হাসান রেজার হুঁড় ধরিবেল্লা আইস্যুন, কেউ হালিয়া নিয়ারে বিশ্লেষণ গরিবেল্লা আইস্যুন। যাত্তে বুঝি দেখছি, আঁই উগ্গা প্রথম প্রশ্ন গইল্লাম অনরার হাছে। এত্তুন আর বিশেষ যার কি আঁই ইয়ান লই ওয়াজ গইত্তাম নাই। ইন আগামী বৃহস্পতিবার উনিবেন, গত জুমাত উইন্যুন, আর উনিত ফারিবেন। ছোট্ট এক্কান প্রশ্ন গইল্লাম অনরার হাছে, আল্লাহ তুঁই হার ফক্কে এক্কানা গরি হঅ। সুবহানাল্লাহ। ইতারা হয় দে, ও সুন্নি অলর জান্নাত, আঁরা হই দে, ও খোদার কসম জান্নাত আঁরার। জান্নাত নিকালে ন বানাই। জান্নাত বানাই দে আল্লাহ সুন্নি অল। এবার অনে রিসার্চ গরন, আঁই যুন যুন প্রশ্ন গইল্লাম, কে হদ্দে নবী মরা? উত্তর আছে না নাই? হড়ে? মেরাজত। কে হদ্দে নবী বদ্দা? উত্তর আছে না নাই? কে হদ্দে নবী মেইট্টে? উত্তর আছে না নাই? কে হদ্দে বাপদাদার মতন? উত্তর আছে না নাই? কে হদ্দে নবী গায়েব ন জানে? উত্তর আছে না নাই? কে হদ্দে নবী গুনাগার? উত্তর আছে না নাই? কে হদ্দে নবীত্তে পাওয়ার নাই? উত্তর আছে না নাই? বড় গরি হন না। আর কিছু আছে না তেমন? এই আকিদাগিন যারা পক্ষে পোষণ গরিবো, উন বেঈমান। ইতারা কোরআনরও চোর, ইমানরও। হনো মা যদি ফোয়া বিয়াই থাকে আইয়ুন। ফন্না হুদ্দুর পর্যন্ত হন আঁরে শুধরাই দেন এক্কানা। আঁই এত্তুন আর হইতাম ন বাজি। ঠিক আছে না বা? তো মাইনষরে এইল্লা বিভ্রান্ত কিল্লা গরর দে বা? এতল্লাই আজিয়ে ঈদে মিলাদুন্নবী উদযাপন কমিটি এলাকাবাসীরে মোবারকবাদ দঅন ফরেদ্দে। এই মিলাদুন্নবী এর উগ্গা ক্লাস, যে ক্লাসর ভিতরে বাপ, ফোয়া, নাতি বেগ্গুন আঁরে বইতে। এই ক্লাস ইবা কি কলেজত ফাইবেন না, স্কুলত ফাইবেন না, মাদ্রাসাত ফাইবেন না? ওমা গুরা ফোয়া লই বইস্যুম কেনে? আর ইয়ান আঁর নবীর এন এক্কান রওজা, যেই রওজার ভিতর, যেই মাহফিলর ভিতর বেগ্গুনে আদব গরি বইত থাকে। এক্কানা বড় গরি না, সুবহানাল্লাহ। মনোযোগ লাইবো বা, আঁই ওয়াজ কি গইত্তাম না, আজি অনরা বিষয় দিয়্যে আঁরে। আঁই বিষয় যেদ্দুর আঁই বুইজ্জি, এদ্দুর তুইল্লুম। ইয়ান ইঙ্গিত দিলাম দে, সামনে বৃহস্পতিবার। আঁরা সুন্নি, আঁরা কি? আঁরার পরিচয় কি? সুবহানাল্লাহ হন না। কিয়ারে ওয়াবিরে ওয়াবি হইলি, জামাতরে জামাত হইলি, কিরে বা তুই গুসা গইতে লাইগ্গো? আঁরা সুন্নিরে হইতে সুন্নি হইলে আঁত্তু খুশি লাগে। তো নিশ্চয় তোঁয়ারা তুই দুই নম্বরি। ন মাতে। তোঁয়ারারে হদে অদিয়ান হইলে গুসা গইতে। আঁরা সুন্নি। ইয়ান অইলদে আঁরার পরিচয়। এক্কানা বড় গরি সুবহানাল্লাহ হন। গুসা না হন। ইতারা হতুক্কুন ওয়াবি বুলি হইলে, এই, আঁই ওয়াবি না, আঁই বড় সুন্নি। ঠিক না? তো তুই বড় সুন্নি অইলে নবীরে মেইট্টে কা হর? তুই বড় সুন্নি নবীরে মরা কেনে হর? তুই বড় সুন্নি নবী গায়েব ন জানে কেনে হর? তুই বড় সুন্নি নবীত্তে পাওয়ার নাই কে বুলি হর? আল্লাহ হদ্দে, ওয়া রাফা'না লাকা যিকরাক। ইয়া রাসূলুল্লাহ, অনর ইজ্জত, অনর তাজিম, অনর হুরমত আল্লাহ হন্ডে, যেন্ডে কেউ যাইত ন ফারে, এন্ডে। আল্লাহ এন্ডে হন্ডে, যেন্ডে আঁই খোদা, এন্ডে আঁর নবী। এক্কানা বড় গরি সুবহানাল্লাহ। মাওলা, এই কারণে জিজ্ঞাসা, ইয়াসিন মিয়া সওদাগর দোকান ময়দানে, এই 5 শস্ত ময়দানে বসে গেলাম। মাওলা, একটু করে বলো না, অন্য কোন নবী রসুলকে তুমি আরশের মেহমান বানাও নাই, আমার আখেরি জামানার নবীকে কেন মেহমান বানাইলে? আমার আল্লাহ বলতে লাগলেন, খবরদার, 1450 বছর পরে ইয়াসিন মিয়া সওদাগর দোকান সংলগ্ন ময়দানে, এই বিশ্ববিদ্যালয় হাটহাজারী জোবরার জমিনে ঈদে মিলাদুন্নবী উদযাপন কমিটি, এলাকাবাসী আমার নবীর প্রেমের উন্মুক্ত প্রতীক হবে। কনকনে শীত আলিঙ্গন দেবে, কারো কথা মানবে না, টিভি বন্ধ করে দেবে, আরামের ঘুম ছেড়ে দেবে, বিবির মহব্বত ত্যাগ করবে, মার বাবার প্রেম ভালোবাসা ছেড়ে দেবে, মখমল কাপড়ের কম্বল ছেড়ে দেবে, ঘর থেকে বেরিয়ে আসবে। মা বোনরা চতুর চালাকি করবে, পুরুষের মতন সওয়াব আমরা ঘরে বসে নিতে চাই। তাড়াতাড়ি বেরিয়ে যান। বছরে একটি মাত্র রাত আল্লাহর পক্ষ থেকে জান্নাতের বিতরণী হচ্ছে। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরেকটু জোরে বলতে হবে। এখন একটি ইঙ্গিত দিলাম, আলা হযরত আজিমুল বরকত ইমামে ইশকে মোহাব্বত মুজাদ্দিদে দ্বীন মিল্লাত শাহ আহমদ রেজা খাঁ সারা বিশ্বকে তাক লাগাই দিলেন, এলান করে দিলেন, تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں۔ বলুন না সুবহানাল্লাহ। تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں، تو ہی سرور ہر دو جہاں ہے شاہ، تو ہی سرور ہر دو جہاں ہے شاہ، تیرا مثیل نہیں ہے، خدا کی قسم تیرا مثیل نہیں ہے، خدا کی قسم ہے کلام الٰہی میں شمس الضحیٰ۔ একটু জোরে বলবেন না সুবহানাল্লাহ। সারা বিশ্বের যিনি সুন্নিদের ইমাম, উনি কলমজাত করলেন, এই জগৎবাসীরা, হুঁশিয়ার তোরা, সাবধান। আমি আহলে সুন্নাত ওয়াল জামাতকে বন্ধু বানাইলাম, বাতিল ফিরকাদেরকে মুখে চুনকালি ঘষে দিলাম। সুবহানাল্লাহ। ও আঁর হানত ইবারে এক্কানা গরি ইক্কা ঘুরে যাও। ও সনি ম্যান, ইবারে অনরা স্টেজর গুন ন আনন দে, এহন বুঝন গুন না। গালির হনে লইবো। বক্তা যদি আওয়াজ নিজে ন উনে, ইয়া এইল্লা শিক্ষা দম বলে আত্মার আওয়াজ গরম করতে। যেড়ে যাই রে বাজি, তারা গাইল দিলে শরম লাগে, হুজুরে গাইল দে। নিজর দোষ নিজে স্বীকার করতো নি তারা। ইবারে দিবো দে আরো আরেক্কানা দূরে। স্টেজর দুনু প্যাকেজ গইত্তে তো কেঙ্গরি গরো, বেঞ্চ গইত্তে কেঙ্গরি গরো। আর এত বড় এক্কান মাহফিল। আরেক্কানা যদি ফসালে আরো কি কি ন আনে ধরা অইবো বেক্কিনে এহন। বয়স ফসালে নেই না হন। মনে অয় ন আনে বললো। দেখিতে অবস্থা। আর আঁর বদ্দা আঁরে হইবো দে মন্তাজ সাবে একবারে ফাইন মাইক আন্নি, কলা ছাড়া mic, fine fine mic আন্নি। সালাতুন ইয়া। بہ کار خویش حیرانم آگهی یا رسول الله، پریشانم، پریشانم، اغثنی یا رسول الله، সালাম। হতক্কন ইনস্ট্রুমেন্ট ন আনা ফসল। ইনস্ট্রুমেন্ট হতক্কন ন আনা ফসল। شاہ بی‌کس نوازی کن، طبیبا چارہ سازی کن، مریض درد عصیانم، اغثنی یا رسول الله، সালাম। আঁর রফিক ভাই নেতা মানুষ তো, ইতারা ইন ন হয়। ইবারও দুষি গরম পড়ে রাতে এহন। ইবা এতক্ষণ ওয়াজ ন গইজ্জে? আঁই কি ইক্কে থামে স্যার, ফিছে স্যার, ইবারে হইলাম। তা হালিয়ার গজব বেগিন রাখতে হইতো না? হালিয়ার তিন্নান, ফতি দায়িত্ব তিন্নান মাহফিল। এই গজবর দায়িত্ব লইবো হনে? এহন আঁরা ওয়াজ ন গইল্লে হুজুর আঁরা ওয়াজ ন গরে। এহন আঁরা এটা করে সিরি হাই বেলার ইয়া। ওয়াজ হক আদায় গরন ফরিবো। মাহফিল যত বড় মাহফিল ইনস্ট্রুমেন্ট লন ফরিবো। চারিমিক্কে সিভিল অইতো ন বাজে। বক্তারে যদি অনরা সাহায্য ন গরন, বক্তায় মন খুলি হতা হইত ফাইত্তো ন। এডে আর না তুগ্গো খুলি ফাইত্তাম নাই। ওয়াজ গরি যাই। অনে আইয়ন না, কিয়া হুজুর হদ্দে। 10 মিনিট মাতি চন না, তুই হইত ফারিবেন। এত খেলা একবারে। সালাতুন ইয়া আসুন জগতের বন্ধুরা, বিবেকের মধ্যে একটা বিচার চাইলাম, 1,24,000, মতান্তরে 2,60,000। এতগুলো নবী রসুল আপনি বানাইলেন, মাওলা, কাউকে আরশে আজমে মেহমান বানাও নাই। আল্লাহ, আমাদের প্রিয় রসুল আখেরি জামানার নবীকে কেন তুমি আরশের মেহমান বানাইলে? আমার আল্লাহ বলতে লাগলেন, খবরদার, আমি কোনো কারো পক্ষে না। আল্লাহ, তুমি কার পক্ষে? বলে যে সুন্নি যারা, যে সুন্নিদের ঈমান হলো আমার নবী মরা না জিন্দা? আরো জোরে। আমার নবী নূর না মাটি? আমার নবী গুনাহগার না মাসুম? আমার নবী গায়েব জানে কি জানে না? আমার নবী পাওয়ারফুল না পাওয়ারলেস? আর একটু জোরে। আমার নবী কি বাপদাদার মতো? খোদার কসম, সারা বিশ্বের মৌলবী একাট্টা করেন, সুন্নিদের পক্ষে আল্লাহ আছে বলেই সারা বিশ্বকে জানাই দিলেন ঈদে মেরাজুন নবী দিয়ে, আমি সুন্নিদের পক্ষে এসে আমার রসুলকে আরশের মেহমান বানায়ে বিশ্বকে জানাই দিলাম, খাতেমুল আম্বিয়া है हमारा नबी, खातेमुल अम्बिया है हमारा नबी, सारे नबियों का आका, सारे नबियों का आका, सबसे औला वो आला, सबसे बाला वो वाला। आसमानों ही पर सब नबी रह गए, आसमानों ही पर सब नबी रह गए, अर्शे आज़म पे पहुँचा, अर्शे आज़म पे पहुँचा, सबसे औला वो आला, सबसे बाला वो। जिसको शायाने अर्श खुदा पर जुलूस, जिसको शायाने अर्श खुदा पर जुलूस है वो सुल्ताने वाला, है वो सुल्ताने वाला। सबसे औला वो आला, सबसे बाला वो वाला। তিনটি নাতের কলি পড়ে ফেললাম মেরাজুন নবী। জোরে বলুন না সুবহানাল্লাহ। আল্লাহ, তোমার মাহবুবকে আরশে আজমে কেন মেহমান বানাইলেন? আমার মুনিব মাওলা দ্ব্যর্থ কণ্ঠে এলান দিলেন, 1450 বছর পরে আজকে 2024 সনের 5ই ফেব্রুয়ারি ঈদে মিলাদুন্নবী উদযাপন কমিটিরা, এলাকার বাবা ভাইরা পাগলপারা হয়ে ইয়া নবী সালাম, মুস্তাফা জানে রহমত, সালাতুন ইয়া রাসূলুল্লাহ, আল্লাহুম্মা সাল্লি আলা লরি দেবে। ও আল্লাহ, আমার উম্মত ডায়াবেটিস রোগী, আমার উম্মত ব্লাড প্রেশার রোগী, আমার উম্মতের বয়স কম, আমল দিয়ে তারা পার হতে পারবে না। মাওলা রে, আমি রহমতুল্লিল আলামিন নবী হয়ে আমার কি লাভ আর আমার উম্মত যদি জাহান্নামে যায়? আমার মুনিব মাওলা এলান দিলেন, ইয়া রাসূলুল্লাহ, যদি আপনার উম্মতরা মোমেন হয়, উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। যদি আপনার উম্মতরা মুমিন হয়, আমি আল্লাহ তাদেরকে জাহান্নামে দেব না। কারণ ঈদে মিলাদুন্নবী করায় যারা মুমিন, তাদের দিয়ে মাওলা কেন আল জান্নাতু লিল মুমিন, আমি জান্নাত বানাইলাম মুমিনদের জন্য। জোরে বলুন সুবহান। আর একটু জোরে বলুন না সুবহানাল্লাহ। এই কারণে একটু এনকারেজ করলাম। আল্লাহ বিবেকের আদালতের মধ্যে বিচারটা রাখলাম। মাওলা আমাদের নবীকে আরশে আজমে কেন নিলেন? আমার মুনিব মাওলা স্পষ্ট এলান দিয়ে দিলেন, খবরদার, বাপদাদা দূরের কথা, সাধারণ মানুষ দূরের কথা, কোন নবীকেও যদি আমার নবীর মতন বড়, ইমান ক্যান্সেল করে দেব। মুখখান বড় গরি হন না। হনো নবীরেও যদি আঁর নবীর মতন হয়, আঁর মুফতি সাব ইনার পাশে আছে। হনো নবীরেও যদি আঁর নবীর মতন হয়, সুবহানাল্লাহ হন না। এতাল্লাই ইয়ান ন হইবাল্লাই আঁর মুনিবে মেরাজর রাতিয়ে বাইতুল মুকাদ্দাসত একজন নবীরেও শোয়াই ন রাহে। আসমানত্তুন, জমিনত্তুন, সাগরত্তুন, পর্বতত্তুন, ঝড়ত্তুন, দুনিয়ার দেশ বেগ্গিনত্তুন আই, হাইয়া আলাস সালাহ। সুবহানাল্লাহ। হাইয়া আলাল ফালাহ। হনে দিয়ে দে? জিবরিল। হনে দিয়ে দে? জিবরিল। ইয়া হদে নফল নামাজল্লা আজান আছে না? নামাজ জামাতে ফরিবাল্লাই বুলি এই হনমিক্কা দলিল আছে না? গাজী শেরে বাংলা বার গইজ্জে দে, সুন্নি অলল্লাই। আরো গাজী শেরে বাংলা বার গইজ্জে দে হত্তুন, সব হুজুর অল বেক্কুনরে তিয়া গরন। এদিনে নামাজ ইবা হন ফরজ নামাজ আছিল? বাইতুল মুকাদ্দাসর মধ্যে নবী অলে বেক্কুন সেদিন নামাজ ফইজ্জে দে। ইবা হন ফরজ নামাজ আছিল দে? জোহর আছিল দে ফানলার, ফজর আছিল দে ফানলার, এশা আছিল দে ফানলার। মাতন না। লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। হনো টাইম আছে না? তো যদি আল্লাহ জিবরিলর মারফতে আজান দিয়ায়েরে দুই রাকাত নফল নামাজ জামাত আঁর নবীর আতায় ইমামত গরাই ফরাইত্তারে, আল্লাহ গরাই দে কিল্লাই? এক নাম্বার উত্তর, একদিকে আঁর নবী সাধারণ নবী ন, আঁর নবী অইলদে ইমামুল আম্বিয়া। দ্বিতীয় নাম্বার, সুন্নি অলে কইবো, আঁর নবী জেঁতা, আঁর নবী হায়াতুর রসুল, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। সুবহানাল্লাহ। আঁরা এহন বাতিল অলে হদ্দে, কুল্লু নাফসিন যায়িকাতুল মাউত, ইন্নাকা মাইয়িতুন ওয়া ইন্নাহুম মাইয়িতুন, ইযা জাআ আজালুহুম লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন, আইনামা তাকুনু ইউদরিককুমুল মাউত ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। আল্লাহ হদ্দে দলিল বেক্কিন এক্কান দিগর, উগ্গুয়া আয়াত দিয়েরে উত্তর দির, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। ও মা কেনা বড় গরি সুবহানাল্লাহ হন না। আল্লাহ তোঁয়ার নবী হইলে নবী বানাইয়্যো দে। হদে রুহ লই, আজরাইলে রুহ লই দিয়ে দূর। ও আজরাইল যদ্দে হন্নে, হদে রুহ রাখিবাল্লাই। খবরদার, আজিয়া অইন্য রুহ বেক্কিন কবজ গরন বন্ধ। আঁই খোদায় জানি দেই, তুঁই এইল্লে দুঁ দিবা। আল্লাহ কেন গইজ্জুম? হদে রুহ ইয়ান বেমেসাল বড়ি, রুহ রাখিবার জাগা আল্লায় ন বানায়। বড়ি যিয়ানত্তুন লইয়্যো, ইয়ান ছাড়া আঁর নবীর রুহ রাখিবার আর জাগা নাই। অদে অদে সেকেন্ডর ভিতর লইয়্যো, সেকেন্ডর ভিতর আঁর নবীর বডির মধ্যে রাখি দে। আলা হযরতর মাইজ্জি কলম। تو زندہ ہے واللہ، تو زندہ ہے واللہ۔ সুবহানাল্লাহ। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ সুবহানাল্লাহ। আলা হযরত হদ্দে খোদার কসম, ও রসুল অনে তো জিন্দা। ইতারা বাতিল অলে বাইর গরি দিত ন। কিয়া সুন্নি অলে গোটা কোরআন শরীফ তেলাওয়াত গরি, হরফ হরফ চাই দে, এক্কান ত্রুটি চুল ফরিমান নবীল্লাই বাইর গরি ন ফারে। আর ইবলিস শয়তানর ভাই অল শুধু গোটা কোরআন তেলাওয়াত গরে দে নবীর দোষ হন্দিয়ান বাইর গরিবাল্লাই। ঠিক না বেঠিক? আল্লাহ হদ্দে তোরা দোষ তোয়াইতে থাবি, আঁই খোদায় হদ্দি ওয়া রাফা'না লাকা যিকরাক। বড় গরি না সুবহানাল্লাহ। তোরা দোষ তোয়াইতে থাক, আঁই আঁর নবীরে তুইলতে দেইক্যুম। আল্লাহ হন্ডে নতে, যেন্ডে আঁই খোদা এন্ডে। যেডে কেউ যাই ন ফারে এন্ডে। যেডে আজরাইল নাই, যেডে জিব্রাইল নাই, যেডে মিকাইল নাই, যেডে ইসরাফিল নাই, আর যেডে 18,000 মখলুকাত নাই, যেডে হনো নবীর গুষ্টি নাই, এন্ডে আঁর নবী। মনত থাইবো না? তইলে আঁরার দাবি লই, ঠিক আছে না? বাতিল ফিরকা অলে সব সালা ফরে না? এক মন্ত্র। দ্বিতীয় মন্ত্র, جس کا کوئی ثانی نہیں، وہ نبی ہمارا۔ আর মন্ত্র যাই বুঝক ভালা গরি। আওয়াজটান গরি তারি নাই দেখতে গুন। আর আরে ফান দে হুজুর একবারে ফলাশ মাইক নিদি, হাই ক্লাসর মাইক। আঁই যতক্ষণ ফারি, আঁরে মাফ গরি দিবেন, কিছু। جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے، وہ نبی۔ مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے، حد ہے نہ کنارہ ہے۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আহলে সুন্নাত ওয়াল জামাতের ঈমান, আকীদা, বিশ্বাস, আল্লাহর পরে বিশ্বের চরাচরে আমার নবী এক নম্বরে। যাকে বলে যে মুমিন, সুবহানাল্লাহ। এই মুমিনদের দাবি হলো, جس کا کوئی ثانی نہیں، وہ نبی ہمارا۔ বড় গরি হন না সুবহানাল্লাহ। আঁর ওয়াজর বক্তব্য ইয়ান হইলে বাজি, ইয়ান ঈমান তাজা গইল্লাম দে। কারণ আঁর নবীর হতা ন হইলে অলির হতা হন যাইতো ন। কিয়া? আল বেলায়েতু জিল্লুন নবুওয়া। বেলায়েত অইলদে নবী, নবুয়তর ছায়া। যুগে যুগে নবীর দরজা বন্ধ, অলির দরজা খোলা। নবীর দরজা বন্ধ, অলির দরজা খোলা। অলি আল্লাহ জন্ম দিত কেন ফারে? আঁত্তুন অনরা ফরিচয় চাইয়ন দে, কোরআন সুন্নার আলোকে আল্লাহর অলিদের পরিচয়। সুবহানাল্লাহ। আল্লাহ হদ্দে, আলা, খবরদার। আরো রফিক সাবে কি হাসান ভাই আয়াত ইবা ন ফরিবে কা ফইল্লু? আঁই আইবেল্লাই, ডেফিনিশন আর লইবেল্লাই। আলা, খবরদার। কিরে মাওলা? বুনিয়াল ইসলামু আলা খামসিন। ইসলামর বেনা ফাঁচখান। কলেমা, নামাজ, রোজা, হজ, যাকাত। ইন আঁই বউত ক্লিয়ার রাখি। ফাঁচখান বেনা অইলদে ইসলামর। এডে তুই আলা ন হ। অলি আল্লাহ তো ফাঁচখান বেনার ভিতর নাই। এডের ব্যাপারে তুই আলা কা হইলে? সুবহানাল্লাহ। মনোযোগ লাই বাবা, জানলে বুঝতেন না। আরো বদ্ধ অলে, হাক্কু অলে হয় দে, যেডে নবীত্তে কিছু গরিবার ক্ষমতা নাই, অলিয়ে কি গরিবো? বড় গরি নাউজুবিল্লাহ হন না। হোডা আন্দাইয়া অল, গালার ফাড়া দিয়েরে, মাই বিয়াই বুলে তো লাস্তাম হদ্দি। আল্লাহর কোরআনর আয়াত কেনে চুরি গরি ফেলর? আল্লাহ হদ্দে, দুনিয়াত গরিবো তো ন, কিয়ামতর মাঠত আঁর অলি আল্লাহরে তোর মা যেত্তে তোত্তুন আলগ অইবো, তোর বাপ তোত্তুন আলগ অইবো, তোর 14 খানদান আলগ অইবো, তোর বউ আলগ অইবো, তোর সন্তান আলগ অইবো। এত্তে আঁর গাউসুল আজম, আঁর খাজা গরিবে নওয়াজ, আল্লাহর বেলায়েতর অলি অল আত্তান বাড়াই দিবো। মনত থাইবো না? আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদু, ফরগান। আল আখিল্লাউ, দ্বীন এবং দুনিয়া, দুনিয়াত আখেরাত আল্লাহর অলি অলে সাহায্য গরিত ফারে। আঁর খোদায় হদ্দে কেনে ন ফারিবো? কিয়ামতর মাঠত অলি অলে সাহায্য গরিবো। তো যারা ন ফারে বুলি হর, ইমানদার না বেইমান? দাড়ি আছে না? হোয়ালর দাগ আছে না? বড় বড় ফঁড়ি আছে না? বেগ্গিন ঠিক আছে না? কিন্তু ভিতরে কি? বড় গরি হন না। দাবি গরে দে কি আনতাস? ও মা! আঁরার দাবির লয় দলিল ঠিক আছে না নাই? আল্লাহ হদ্দে দলিল অইলদে, আঁর নবী ইবা এখনো আঁই ফরিচয় ন দি। ফরিচয় দিম দে কিয়ামতর মাঠত। এদিন আঁরে গত হালিয়া চন্দনাইশত প্রশ্ন গরে, হুজুর, আল্লাহর রসুলর জীবন বৃত্তান্ত এক্কানা গরি হন, আঁই বুখারী মুসলিম খুলন, সুবহানাল্লাহ হন না। আচ্ছা, অবা, অনে উগ্গা বুড়া মানুষ, 70-71 বছর বয়স, আঁরে এক্কানা হন চাই, অনে অন মার ফেডত্তুন হতা আঁই হইত ফারি নে, তোর বদ্দারে ডাকো। উগ্গা হদ্দে ইতার নাম তো ন হাই। হদ্দে হ। ইবা আনোকি হনো স্বভাব লই আইস্যে না? হদ্দে না। লেন্ডা আইস্যে না? হদ্দে জি। নাক লাগা আইস্যে না? হদ্দে জি। হতনা গইজ্জে আইস্যে না? হদ্দে না। ও মা, ঠিক আছে না? তুঁই হাঁদিয়েরে ফরিচয় দিয়ো না। হদ্দে ইতার হান্দানি হতা আঁরা ঘুম যাই ন ফাইত্তাম। আঁর নবী হান্দি না? সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন না। কিয়া তো ওয়াজ আর এমকে যাইবো গই। বন্ধুরে, খবরদার, আঁর নবী আইস্যে দে, আঁরার আগমন মাশরম জাগাদি, আঁর নবীর আগমন ডান পাশর এই কবরত্তুন লই এই জাগা ইয়ান, বড় গরি হন না সুবহানাল্লাহ। আঁরা সিদি নাক লাগা, maternity, mum's, medical, দাইমা, হাইট্টি না? আঁর নবী লাগি আইস্যে না? কয়েকবার লাগি আইস্যে না? মুখতুয়ান, আঁরা সিদি লাগা, আঁর নবী আইস্যে দে হাড়া। বড় গরি হন না, সুবহানাল্লাহ। আর ঢুকে দে ফানলা। সুবহানাল্লাহ হন না। অবুক, অবুক, অবুক। আঁরা সিদি লেন্ডা মেন্ডা। আঁর প্রিয় মাহবুব মালবুসান বিলিবাসিল জান্নাহ। বড় গরি হন না, সুবহানাল্লাহ। আঁরা সিদি লেন্ডা মেন্ডা, আঁর নবী আইস্যে দে জান্নাতি পোশাক ফরা। আঁরা মার গর্ভত্তুন আইস্যি খতনাবিহীন, আঁর নবী আইস্যে দে মখতুন, খতনা গরা। বড় গরি হন না, সুবহানাল্লাহ। আল্লাহ, দুনিয়ার জগতত মা বউত্তুন সন্তান জন্ম লইলে, মারে হাঁদিয়েরে জানায়, আঁই যেতা আইস্যি, মাইয়াফোয়া না মরদফোয়া। আঁর নবীয়ে যেদিন দুনিয়াত আগমন গইজ্জে, উচ্চ আওয়াজে ন হাঁদে, নীরবে দুয়ো চোগর ফানি দর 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 ফরের। سر سجدۂ معبود رکھ کر حق سے یہ عرض کی، سر سجدۂ معبود رکھ کر حق سے یہ عرض کی، رب هب لي أمتي، يا رب هب لي أمتي، رب هب لي أمتي، يا رب هب لي أمتي. صلاة يا অবা, হষ্ট ন না? ইয়ান এত লাগবো যে বিবেকর আদালতত রাকিলাম দে। আঁর নবীরে কিয়া বদ্দা হর, মিথ্যা হর, মরা হর, পাওয়ারলেস হর, গায়েব ন জানে হর। আল্লায় সুন্নি অলর ফক্কে বাতিল ফিরকার মুখত ঝাড়ার ফুরানোর বাড়ি দি বিশ্বরে জানাই দেদ্দে, খবরদার, সুন্নি জনতার ফক্কে আঁই আল্লাহ আছি। ঈদে মেরাজুন নবী দিয়েরে বিশ্বর চরাচরে জানাই দিলা, মুমিন হারা অইবো, যেডের ভিতর ما أنا عليه وأصحابي, যেই দলর ভিতর আঁর নবী থাইবো, সাহাবিয়ে রসুল থাইবো। অবা, যদি বদ্দা হাক্কুর ডইক্যা হয়, নবী এডে থাইবো না। থিওরিক্যাল হদ্দে, لا تجعلوا دعاء الرسول بينكم كدعاء بعضكم بعضا. সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। শুধু মেরাজুন নবীর এক্কানা ইঙ্গিত দিলাম দে অবা, আগামী বৃহস্পতিবার মন খুলি আল্লাহর হাছে চাইবেন। ইয়ান 5 রাইতত্তুন ন, 5 রাইতত্তুন আবার হম ন। সুবহানাল্লাহ। কিয়া আঁর নবীয়ে মেরাজ রজনীত চোগর ফানি যিন ফেলাইয়্যে, আঁই বউত কুট্টে কুট্টে বাইর গইজ্জি দি। আরশে মুআল্লাত এই চোগর ফানিত যারা আছিল লিস্টত, এগুনে মেরাজুন নবী গরিবো। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। আঁর বিষয় এলাম কোরআন সুন্নার আলোকে দুনিয়ার জগৎবাসী অল, আল্লাহর ওলি, আল্লাহর কোরআনে হদ্দে আলা, খবরদার, নামাজত আলা নাই, রোজাত আলা নাই, হজ্জত আলা নাই, যাকাতত আলা নাই। মাওলারে, মামলা কি? ওলি আল্লাহর মামলার মধ্যে ডেফিনেশন দেদ্দে আল্লায়, খবরদার, খবরদার, খবরদার। إن أولياء الله, যারা আল্লাহর ওলি, নিশ্চয় নিশ্চয় ইতারাল্লাই, لا خوف عليهم, AK-47 চলের, বড় বিষাক্ত সর্প আছে, বাঘ আছে, ভল্লুক আছে, ডাকাতি চলতে লাগলো, সন্ত্রাসী চলতে লাগলো, ওদের কোনো ডর নাই। পৃথিবীর জমিনের মধ্যে দৈত্য আছে, দানব আছে, লা খাউফুন আলাইহিম। এই কারণে প্রত্যেকটি ওলি আল্লাহর চিল্লাকশি করেছেন বেমার জংলার মধ্যে। আস্তানা কোথায়? পাহাড়ের চূড়ায়। আস্তানা কোথায়? জংলার ভিতরে, যেখানে বাঘ ভাল্লুক থাকে, জিন পরীর আস্তানা, ওখানে গিয়ে তারা ইবাদত রিয়াজত করে। মৌলাজি কেন? লা খাউফুন আলাইহিম, আল্লাহর ওলি কারা? যাদের কাছে পৃথিবীর জগতের কোনো ভয় থাকে না। ওলি চিনতে হষ্ট অইবো না? আঁই হদ্দে না, আল্লায় হদ্দে। আঁই কোরআন ন পাইলে না বারে চাই। আল্লাহর কোরআনে হদ্দে ওলি হইলে চিন্নুম। আল্লায় হদ্দে যারাত্তে দুনিয়ার হনো ভয়। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। ওয়ালা হুম ইয়াহজানুন। সুবহানাল্লাহ। ওমা, ওলি আল্লাহ হন। আঁই মইজ্জুম কেনে? ও খোদা, আঁত্তে তো কফনর হর, আঁর বউ নাই, ফোয়া নাই, কবরত কেনে থাইক্কুম? কি আল্লাহ ইবেন, যারা আল্লাহর মোমেন বন্দা, ইতারা হদ্দে মাওলা, তোত্তে মনে চাইলে মৃত্যুয়ান দি ফেলা। সুবহানাল্লাহ। মোমেন যারা, মাওলা কারণ কি? এতদিন নবী চাইতে হষ্ট অর, আঁর রহমতুল্লিল আলামিন নবী এতদিন পর্দার ভিতর আছিল, এন্তেকালর ফারে ফারে, মারা যনর ফারে ফারে, কবরত দিতেই আঁর নবীয়ে কিয়ল্লাই ন কাঁদে, উম্মতল্লাই কাঁদের দে। ইয়া আল্লাহ, মুনকির নকির আইবার আগে আঁর উম্মতর কবরত আঁই রহমতুল্লিল আলামিন নবী যাইয়ুম। মা নাই, বাপ নাই, আপনজন নাই, স্বজন নাই। আঁর নবীয়ে হদ্দে দেরাইত্যা মুখ, সিনা পরিমাণ গর্ত। মাওলা, আঁই মানি ন ফাইজ্জুম, যে উম্মতল্লাই আঁই চকুর ফানি দিয়েরে বেমার ডেবা বানাই ফেলাই, সাগর বানাই ফেলাই, এখনো কাইন্তা আছি। কোটি কোটি আঁর উম্মত অইবো, ডায়াবেটিস রুগী অইবো, ব্লাড প্রেশার রুগী অইবো, আরামর বিছান ছাইত্তো ন, আমল দি ফারত দিত্তো ন। মাওলা, কিয়র রহমতুল্লিল আলামিন, আঁর উম্মত যদি জাহান্নামত যায়। সুবহানাল্লাহ। আল্লাহ হদ্দে রসুল আর বরদাস্ত গরি ন ফারিদ্দি, অনে ন হাইন্দন না। আঁর নবী হদ্দে আরো হাঁদা বাড়াই দিয়ে, সুবহানাল্লাহ। আর ন হাইন্দন না। জিবরাইল হদ্দে আঁর নবীর এক ফোঁটা চকুর ফানি যদি মেডিত ফরে, আঁই কিয়ামত বরপা গইজ্জুম, তাড়াতাড়ি ফর বিছাই দে, সুবহানাল্লাহ। জিবরিল যেত্তে আঁর নবীর নুরানি চকুর ফানি অন ফাগর। আঁর নবী হদ্দে জিবরিল, মামলা কি এক্কানা হ। আঁর খোদায় হদ্দে, ইয়া রাসূলুল্লাহ, আরশ কম্পন চলের। উম্মতর মায়াত এইল্লা গরি কাঁইন্তে লাইগ্গুন দে, বিবির লাই ন কাঁদন, ফোয়ার লাই ন কাঁদন। হইলজার টুরা নাতি ইবা 56 বছর বয়সত লই যাই, দুই টুরা গরি কোরবান দিতে লাইগ্গুন, বড় গরি হন সুবহান। ইয়া রাসূলুল্লাহ, উম্মতর এত মায়া কা, সুবহানাল্লাহ। আঁর খোদায় আতিক্কে প্রেমত ফরি যায়, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। ইয়া রাসূলুল্লাহ, আর ন কাইন্দুন, ন কাইন্দুন, ন কাইন্দুন। আঁই আল্লায় ওয়াদা গইল্লাম, এন দিয়া অনরে দিয়ুম, এন মনস্কামনা পূর্ণ গইজ্জুম, এন সন্তুষ্ট অনরে গইজ্জুম। জুবরার জমিনত বিশ্ববিদ্যালয় এলাকাত হাটহাজারী থানাত 1450 বছর পরে 2024 সনত 5 তারিখর মধ্যে বই আরামর বিছান ছাড়ি রাইতর 12টা 1টা 2টা পর্যন্ত পার গরাই দিবো। ইয়া নবী সালাম ফরিবো, মুস্তফা জানে রহমত ফরিবো, সালাতুন ইয়া রাসূলুল্লাহ ফরিবো। ওয়াদা গইল্লাম, ইয়া রাসূলুল্লাহ, এইল্লা উম্মতর মাইয়াফোয়া অক আর মরদফোয়া অক, আঁই খোদায় অনরে রাজি গরিবার লাই যা চাইবেন আঁই তা দিয়ুম। কবুল নি তর্জমা? যা চাইবেন আঁই নবীয়ে, আঁই খোদায় তা দিয়ুম। আঁর নবীয়ে সুযোগ ফায় না ন ফায়? তফসিরে রাজি, তফসিরে কবিরত ইমাম রাজিয়ে প্রায় মাহফিলত ধরি আয়। আল্লাহু আকবার। ওয়াল্লাহি, ইজান নবী চকুর ফানি বন্ধ ন গরে, হাঁইনতে হাঁইনতে হদ্দে, ওয়াল্লাহি, ইয়া আল্লাহ, তুই যে আঁরে উনাই দিয়ুস, খোদা তোর কসম গরি হইদ্দি আঁই, ইজান অতক্ষণ পর্যন্ত লা আরদা, আঁই রাজি ন অইয়ুম, সুবহানাল্লাহ। আঁই রাজি ন অইয়ুম। ওয়া ওয়াহিদুন মিন উম্মতি ফিন নার। সুবহানাল্লাহ। আঁর উগ্গা উম্মত, আঁর উগ্গা উম্মত, আঁর উগ্গা উম্মত, মাইয়াফোয়া অক আর মরদফোয়া অক, যদি জাহান্নামর আগুনত থাকে, মাওলা, আঁরে ওয়াদা দে, তোর শপথ গরি হইদ্দি আঁই, এতক্ষণ ফইয্যন্ত আঁই জান্নাতত ঢুকতাম ন, যতক্ষণ আঁর উম্মত ইবা বাইর গরি আঁই জান্নাতত ঢুকন ন ফইয্যন্ত। আঁর নবীর লই হনো তুলনা আছে না? বড় গরি হন না। এতল্লাই বন্ধু অল, হতার প্রসঙ্গক্রমে বউত দূরত্তুন চট গরি হারি দিলাম। আলা ইন্না আউলিয়া আল্লাহ, অলি অক্কল হন, যারা দুনিয়াত হনো ডর নাই, সুবহানাল্লাহ। ওয়ালা হুম ইয়াহজানুন, এন্তেকালর ফরে মুনকির নকিরে প্রশ্ন গরিবো, মান রাব্বুকা, ওয়া মা দীনুকা, ওয়া মান নাবিয়্যুকা, ওয়া মান হাযার রাজুলুল্লাযী বুইসা ফি, আই মা কুনতা তাকুলু ফি হাক্কি হাযার রাজুল। না, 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 দুনিয়ার জগতর মধ্যে বই মোমেন যারা, মওলা তোঁয়াত্তে নিতে মনে হইলে লই যঅ গই, আঁত্তে হনো আফসোস নাই। ও আল্লাহর বান্দা, উত্তর দিবার লাই, হোদা আঁত্তে হনো ভয় নাই, হনো পরেশানি নাই। কারণ মুনকির নকির যেডে আইবো, আগে আঁর নবী থাইবো, আঁর জীবনান তো নবীর লাই কোরবান গরি দি। আর এক্কানা বড় গরো না, সুবহানাল্লাহ। আজকে যারা আইস্যুন বইস্যুন, প্যান্ডেলত তো আর জাগা নাই। আঁরা কি বিরিয়ানি লই আইস্যি দে না? এক্কানা বড় গরি হন না। ঈদে মিলাদুন নবী। এই কারণে বন্ধু অল, বাপ অল, ভাই অল, আজিয়া এই আউলিয়ায়ে কেরামর পরিচয় আল্লাহর কোরআন দিয়েরে লইলাম। যারাত্তে দুনিয়াত হনো ডর নাই, মরিবার ফরে হনো ফরেশানি, গুনার উত্তর দঅন ফরিবো, মাফর মধ্যে সওয়াবর ফাল্লা হালকা অইবো, এই জাতীয় হনো ফরেশানি নাই। ইবার নাম অইলদে আল্লাহর ওলি। এক্কানা বড় গরি সুবহানাল্লাহ। আবার দিন ফিরান, ইন আউলিয়াউহু ইল্লাল মুত্তাকুন। যারা মুত্তাকি, ওলি আল্লাহ হারা? যারা মুত্তাকি, যারা ফাঁচ ওয়াক্ত নামাজ ফরিবো, যারা খোদার ভয় অন্তরত রাখিবো। সুবহানাল্লাহ না? যারা পরহেজগার, ইতারাই আল্লাহর ওলি। সুবহানাল্লাহ। আবার মুত্তাকি হারা? আল্লাযী জাআ বিস-সিদকি ওয়া সাদ্দাকা বিহি উলাইকা হুমুল মুত্তাকুন। সুবহানাল্লাহ। আর এক্কানা বড় গরি, এই ডেফিনিশন বুঝিলি আর ইক্কে ইক্কে সম ফরিবো না? না, না, বুঝতাম না। আঁরা জোবরাবাসী অলে অলি কেনে চিনলাম? ইযা রু যুকিরাল্লাহ। সুবহানাল্লাহ। যিবারে দেইলি, যে মানুষর সুরত দেইলি, আল্লাহ, আল্লাহর রসুলর জিকির মনত ফরে। সুবহানাল্লাহ। যিবার চেহারা দেইলি, আল্লাহর জিকির মনত ফরে, ইবার নাম ওলি। তার মানে নামাজ ন ফরে। ইবা তো দুরি নামাজত যারগই। ওডা আঁই দুরি যারগই দে না। ফল্লা ফিসা মসজিদত যার দে না। আঁরে বেনামাজি হইবো। যদি ইবার দেহাত অনে নামাজ ফইয্যন্ত হয়, তাহলে ইবা আল্লাহর ওলি। এক্কানা বড় গরি সুবহানাল্লাহ। বুঝতে হষ্ট অর না কেন? এবার পৃথিবীর জগতত ওলি আল্লাহর দরজা বন্ধ না? ইয়ান কিন্তু এক্কানা গত ফাল লাগিবো দেরি। লাগিলে তো ন হই ফানাই। বিষয় দিয়ুম কা। বারর দুনিয়ার নবী অলর দরজা বন্ধ, অলির দরজা বড় গরি মাতন না। তো আঁর ফোয়া কা ফান্ডর, আঁর ফোয়া কা গুন্ডর, ন মাতে, আঁর ফোয়া কা সন্ত্রাসী অর, আঁর ফোয়া গালত দাড়ি ন রাকে, Messi, Neymar, Ronaldo, ঠিক না? বন্ধু, ন মাতইন। আল্লাহ ন গরক, যদি আজিয়া মারা গিয়ে দে হয়, তোল্লাই জাহান্নাম ওয়াজিব। তোল্লাই জাহান্নাম। এতল্লাই শেষ অই দিবো, আঁই হাদিসর টুরা ফইজ্জি। তোঁয়াত্তে তো যুবকত্বর তাড়নাত আঁই যদি এই মুহূর্তে মারা যাই, আঁর নবী আঁরে কি দিছে নি? কে গুসা ন অইয়ুন, ন লাহন তো কি? জেনা গইজ্জন তো কি? ফাপ গইজ্জন তো কি? আল্লাহ হদ্দে, কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম লা তাকনাতু মির রাহমাতিল্লাহ, ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ, ইন্নাহু হুয়াল গাফুরুর রাহিম। হতান গুনাহ গইজ্জন দে, আসমানত্তুন বড়, বিশ্বর ফানিত্তুন বেশি, তো কি? লা তাকনাতু মির রাহমাতিল্লাহ। আঁর খোদায় হদ্দে, না উম্মেদ ন অইস, ফরিশান ন অইস, কিরা খোদা কিয়া? না মাফ গরি দিম তো, হডে মাফ গরি দিম? হদ্দে জোবরাত যঅ। মিলাদুন নবী গরো। আঁর নবীরে মদিনাত্তুন আনিয়েরে মেহমান বানা। يا أيها النبي إنا أرسلناك شاهدا। সুবহানাল্লাহ। মুখে হয়, আর শাহাদাত গাওয়াহি দাদন। মুখে স্বীকার গরে, মানে সাক্ষী, সাক্ষী যিবা চোগে দেখে, যিবা হানে উনে। ওরে বেআক্কলর গালর ফাডানি, মুখদি কেনে বাইর গরস? তোর বাপ 14 খানদান সাক্ষী কেনে দিবো? নবী আইয়ন ফরিবো। আঁর খোদায় হদ্দে রসুল, অনে যাইবান ধরো, আঁই খোদায় ফাটাই দি। কিয়া? 1450 বছর ফরে অনে নবী হান্দিলান দে, রুহ আবার ফেরত দিয়ে দি আঁই, বডির ভিতর জেতা রাখি দি। অনে হান্দিন দে, আঁর উম্মত যদি জোবরার জমিনত মারাও যায়, সাধারণ কবরস্থান অই, মুনকির নকির আইবার আগে আঁই রসুলরে যাইবাল্লা অনুমতি দও। যেডে মা যাইতো নু, আঁই রসুল দেইক্কুম। বউ যাইতো নু, আঁই রসুল দেইক্কুম। ঠিক না? কবর হাশর ফুলসিরাতে কোনো আপন পাবে না। ঠিক না? কবর হাশর ফুলসিরাতে কোনো আপন পাবে না। যে জন পাবেন, সে জন হবেন শাহে মদিনা, শাহে। উম্মতের কষ্ট নবী, উম্মতের কষ্ট নবী সইতে পারে না, যে জন হবে, যে জন হবে আপনার। কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো, কার লাগিয়া কান্দো রে মন? কেউ তো তোমার আপন হবে না, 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 যে জন হবে। ঠিক কি না? নিজের জন্য দয়াল নবী একটুও কাঁদেন নাই। ঠিক না? নিজের জন্য দয়াল নবী একটুও কাঁদেন নাই। সারা জীবন কেঁদেছিলেন উম্মতের মায়ায়, উম্মতের। এখনো কাঁদেন তিনি, এখনো কাঁদেন তিনি সোনার মদিনায়। যে জন হবে, যে জন হবে। ঠিক কি না? এই দুনিয়ার আপন জনা আজকে আছে কালকে নাই, ঠিক না? এই দুনিয়ার আপন জনা আজকে আছে কালকে নাই। দয়ার নবী, মায়ার নবী আপনা সদাই আপনা। এমন আপনা তিনি, এমন আপনা তিনি, যার নাই উপমা। যে জন হবে, যে জন হবে। কার লাগিয়া কান্দো রে মন, কার লাগিয়া, কার লাগিয়া কান্দো রে মন, কার লাগিয়া বান্দো? কেউ তো তোমার, যে জন হবে। ঠিক কি না? কথার প্রসঙ্গটা নিলাম, অনেক কথা কেটে রাখলাম, আল্লাহর অলিদের মামলাটা আবার ছুটে আসলাম। বন্ধুরা আমার, অলি আল্লাহ কারা? যাদেরকে দেখলে আল্লাহর কথা মনে পড়ে, যাদের চেহারার মধ্যে ওয়াহদানিয়তের ভয় রাখে, জোরে বলুন না সুবহানাল্লাহ। সে তো আল্লাহর অলির কোরআন হাদিসের আলোকে পরিচয় হলো। যাদেরকে দেখলে খোদার জিকিরের কথা মনে পড়ে, নামাজের কথা মনে পড়ে, রোজার কথা মনে পড়ে, সঠিক পথের পথিক হয়। যেমনি ভাবে আবার সাধারণ মানুষ না, ওস্তাদ নয়, অলি আল্লাহর পরিচয় গরিবার লাই এইল্লা এক্কান ঘটনা হইলে বাজি বদলাম বাজে এমনি আঁই পাইতাম না। ইয়াদগারি গরে তো বা মিছা হতা ন হইয়ো। কি ন হইয়ো? মিছা হতা। এহন আল্লাহর অলি যাতে মিছা হতা হইবাল্লা মানা গইজ্জে। মিছা হতা অইলদি বেগ্গুনর মূল। ঠিক না বেঠিক? আরেক্কানা বড় গরি হন না। আঁর উদ্দেশ্য আছিল দি নবীর দরজা বন্ধ, অলির দরজা খোলা। আছে না নাই? আঁর ফুয়া চোর কর, আঁর ফুয়া ডাহাইত কর, আঁর ফুয়া সন্ত্রাসী কর, আঁর ফুয়া চাঁদাবাজ কর, আঁর ফুয়া জেনাকা গরের, হদে বেগ্গিনর মূলত আঁরা মা বাপ। ন মাতে। আঁরা কি? মা বাপ। বীজত্তুন অঙ্কুর উৎপন্ন অইতো না? মাতন না। বীজত্তুন অঙ্কুর অইবো দে না? তে এহন কেন গরিবান দিয়া? ইবা আঁই হইলে অনে মাইনতান ন। খুদ গাউসুল আজম, পীরানে পীর দস্তগীর, আঁরার খাজা গরিবে নওয়াজ। দোনোজন দুই মোনাকেবার ভিতরে লিপিবদ্ধ গইজ্জে, সুবহানাল্লাহ। অলি আল্লাহ ন কইতো? অনে চাইলে এই 1 বছরর ভিতর অলি আল্লাহ জন্ম দিত ফারিবান। ঠিক না? তো যেহেতু অলি আল্লাহর ফরিচয় দিয়ন, অলি আল্লাহ জন্ম দন শিখি ফেলন। সুবহানাল্লাহ হন না। ফারিবান না? ইনশাআল্লাহ হন না। ফারিবান না? বুড়া বাপ টাপ ন থিয়াইয়ন আবার। আঁই গাইচ্চাফারা মাহফিল গরিদ্দি, 77 বছর বয়সত এই হাসান রেজা আরেগ্গুয়া বিয়া গইজ্জুম আঁই। আঁই এগ্গুয়া ফোয়া জন্ম দিয়ুম। সুবহানাল্লাহ। আঁই এগ্গুয়া কি জন্ম দিয়ুম? তোরত্তু আছে দে, হদে আঁত্তু চা আছে। আঁত্তু কি আছে? ফোয়া লাইবো দে হইবো। তো আঁরা বউতগুন বাফর লাই চা ন না। ঠিক না? دو موت سے بت بنایا، نام رکھا ہے پوت، کرم کرے تو بھلا بھلا، ورنہ تو موت کا موت۔ যে বাফ ফোয়া জন্ম দি, ওর ওরই হাত তারিব। মা বাফরে জুদা গরি দিব। ছি, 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 ছি। এই ফোয়া ইবা করমা লই মরিত ফারিবো না? বড় গরি হন না। আফন মা বাফ চাইলে ফোয়ার হায়াত বাড়াই দিত ফারে। বড় গরি হন না। আফন মা বাফ চাইলে ফোয়ারে অ্যাক্সিডেন্টত্তুন বাঁচাই দিত ফারে। আফন মা বাফ চাইলে মন্ত্রী মিনিস্টার বানাই দিত ফারে। আফন মা বাফ চাইলে ফোয়া ইবারে বউত দামি ইজ্জতর খনি বানাই দিত ফারে। আফন মা বাফ চাইলে উলুল আজম পয়গম্বর মুসা কালিমুল্লাহরে জান্নাত যিয়ান দিয়ে, ইয়ান নিয়েরে শোয়াই দিত ফারে। মা বাফ দরহার আছে না নাই? ইয়ারা মা বাফ তো অইন্যে? ও মা, নিজর মারে হদ্দে অউরি উদ্দো বেডি। অউরিরে হদ্দে শাশুড়ি আম্মা জান। কেন আছন? ঠিক না? বড় গরি হন না। নিজর মারে কদম বুসি গইল্লে, ও মা, হান্ডা শতুকুন নাই, মাথা উঁচু গইয়্যো, শিরিক। হয় না ন হয়? আর কেন বড় গরি হন না। তে জামাই অলে মানি যাদ্দে, দইয়ুস না? কি রোড? শিরিক হারে হয়? আল্লাহর লয় শরিক গইল্লে। সইদার লাই জাগা লাইবো, সময় লাইবো, পবিত্রতা লাইবো, স্থান নির্ণয় গরন ফরিবো, দিক নির্ণয় গরন ফরিবো। ওয়াজহুল জাবহাতে আলাল আরদে মান নিয়া। তই বুঝে সেজদা। ও মানে ফল্লা গইল্লে সেজদা কি? ফতোয়া গফা ফেলি। হান্দা আসল হত্তুন। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। আর এক্কানা বড় গরি হন না। হষ্ট লার না ওয়া? মনে মনে কেলা গাল্লার দেরি। কে আঁরা তো বউর ফল। ঘর ভাড়া লই থাকে দে অউরু দরি। নিজর মা বাফ থাকতে হন্ডে, ওই কুটির ঘর ফুরানা ইয়ানত। নাউজুবিল্লাহ হন না। খোদার কসম, ফোয়া ইবা কলমা লই মরি যাইতো ন। যদি মরি যাইতো, হযরতে আলকামা রাদিয়াল্লাহু তাআলা আনহু 10 কিলোমিটার রানিং গরি, আবার হতা হইতাম, আর এক্কানা এন্দি উড়ে চলে গেল না, না, ইতে এক্কানা নিচু মিক্কে। ও এন্দি বউত জাগা আছে তো, অবা, অনর বাপ ভাই বইন ন ফারে দে। তাআওয়ানু আলাল বিররি ওয়াত তাকওয়া, ওয়ালা তাআওয়ানু আলাল ইসমি ওয়াল উদওয়ান। একজন ভাইরে জাগা দিলে জান্নাতত জাগা অই যাইবো। আঁর ভাই বউকে দেখতো, শিফটিং গরি লন না, বইন ন ফাইল্লে। হয়তো জান্নাতর অর্ধেক তোর, অর্ধেক ইবার। এতল্লা খেয়াল রাখবেন। সালাতুন ইয়া عجب رنگ پر ہے بہار مدینہ، کہ سب جنتی ہیں نثار مدینہ۔ সালাতুন ইয়া مری خاک یا رب نہ برباد جائے، پس مرغ کر دے غبار مدینہ۔ সালাতুন ইয়া। ملائک لگاتے ہیں آنکھوں میں اپنی، شب و روز خاک مزار مدینہ۔ সালাম। এতল্লাই অলির ফরিচয় তো হইয়ন, ইয়ান ন হইলে আবার আরো রফিক সাহেব ধরিব। বেলায়েত হ প্রকার? তিন প্রকার। উগ্গা অইলদে বেলায়েতে ফিতরি, যিবা মার গর্ভত্তুন আল্লাহর অলি অইয়েরে আইয়ে, যেন নাকি আঁরার গাউসুল আজম, সুবহানাল্লাহ, আঁরার খাজা গরিবে নওয়াজ, আঁরার গাউসুল আজম হযরত কেবলা সাতকানিয়ার পেঠান শাহ রহমতুল্লাহ আলাইহি, এইল্লা বউত মজজুব, দুনিয়ার মধ্যে মা ন চিনে, বাবা ন চিনে, লেন্ডা ন চিনে, বেন্ডা ন চিনে, হঅর ন চিনে, মানুষ ন চিনে। এরে এমনে বউত জাতর আল্লাহর ওলি, উগ্গা বেলায়েত ফিতরি, মার গর্ভত্তুন যিবা অলি অইয়ে, আর উগ্গা অইলদে বেলায়েত কসবি, এবাদত রিয়াজতর ভিতর হারাম বাদ দি হালাল হাই, গভীর রাতিয়া উরঘুমো থাকি আল্লাহরে যিবা রাজি গরি থাইজ্জে, ইবা অইলদে বেলায়েতে কসবি। আর উগ্গা অলি তৃতীয় নাম্বার, ইবা অইলদে বেলায়েতে আতাই। نگاہ مرد مومن سے بدل جاتی ہے تقدیریں، اے ذوق یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ সুবহানাল্লাহ। আরো বাজা হস্তা হাইলে দেন। অনরা ঠান্ডা মরতে লাগুন নে, আজ গোটা ভিজিয়েরে শেষ। আর অন্য দিন বাজে আঁরা এই ব্যথা ইনল্লা বুলি, আরো মন্তাজ ভাই তারা আল্লাহ রাগ অই যাইবো। বারবার হনর ফরে যদি ভুল গরি ফেলে বেন্দা হয়, আঁরা কেনগরি ওয়াজ গইজ্জুম সাব? আল্লাহ আঁরারে কবুল গরো। অনরার মন রক্ষা লাগে শুধু ওয়াজ গরি দেয়। এগ্গুয়া নাত ফইত্তে আঁর অবস্থা হয়। ন ফরি তো ন ফারি। আল্লাহ বুঝিবার তৌফিক। হষ্ট অর না রাতে? এতল্লাই আল্লাহর অলি ইবা অইলদে বেলায়েতে আতাই। যিবা আল্লাহর অলি অলর যেন নাকি হইমা। আচ্ছা, ওসমান হারুনি, ওসমান হারুনি, খাজা গরিবে নওয়াজ, আঁই ইবারে ফেডর ভুক লাগাই বই লাক্কি তুমার আহিম দে। অনরার তো ফেড ফুরা আছে। ইতর এলাকাত মেহমান আইস্যে দে ন ছারের দেরি। আমিন হন না। বন্ধু অল, ওসমান হারুনি হঠাৎ গরি ইবা আল্লাহর অলির ফরিচয় ফট গরি হই ফেলার। ও আঁর মঈনুদ্দিন, আঁর ফিছদি আজিয়া যারা নামাজ আদায় গরিবো, উন বেগ্গুন জান্নাতত যাইবো। সুবহানাল্লাহ। কিন্তু যিবা বারে ফাঁস গরিবো, ইবা জাহান্নামত যাইবো। ফেসাই না ন হয়? হযরত খাজা গরিবে নওয়াজ অবু আতিক্কে ফিছত্তুন বই ফীরে মুকাম্মেলে যেত্তে নিয়ত গরি ফেলাই, ইবা হদে অবুক অবুক, আঁর যদি এই হারুন নগরর বগদাদর জমিনত আঁর ফীরর এলাকার মাইয়াফুয়া মরদফুয়া যদি জান্নাতি অয়, আঁর কি আইবো দে যাইবো? আঁই ইয়ান হই দিয়ুম, জাহান্নামত গেলে গেলাম দেরি, সুবহানাল্লাহ। কারেসি গরি হই দি, লোকে লোকারণ্য অই গিয়ে, ফজরর নামাজ ফরিবাল্লাই উজুত যাই ন ফারের, আজান দি, রাস্তা গরি দি, ফরজ নামাজ ফরনর ফরে সালাম ফিরাই, আতিক্কে ডাক মারি দি, ও আজিয়া তোঁয়ারা যেতুক্কুন আঁর ফিছদি নামাজ ফইজ্জো, বেগ্গুন বেলায়েতর অলি, তোঁয়ারা বেগ্গুন জান্নাতি অই গেইয়ো। ইয়া গুনাগার কেউ আছে না আর? কিয়া? অলি অলে যেত্তে খোদার বন্ধু অই যাগই, حتى أحببته، إذا أحببته فكنت سمعه الذي يسمع به। এডে তো আবার আঁর বিশ্ববিদ্যালয়ের ছাত্র আছে, হত্তুন দলিল দিল? কিতাবুর রিকাক, বুখারী শরীফ। সুবহানাল্লাহ। আল্লাহর বান্দা অক্কল যেত্তে খোদার বন্ধু পরিণত অয়, ইবার হাত, ইবার চোখ, ইবার পা, কুদরতর পা অই যাগই বেক্কিন। এতল্লা وإن سألني لأعطينه। সুবহানাল্লাহ। ইয়া অলি চিনো গেল গই, অলি অলর মকামও ফাই ফেলাইলেন। আতিক্কা খাজা গরিবে নওয়াজ, জাহান্নামত যাইয়ুম, ইবা বেলায়েত আতাইর ফরিচয় দিদ্দি, লক্ষ লক্ষ মানুষ যারা ওসমান হারুনর ফিছদি নামাজ আদায় গইজ্জে, বেক্কুনরে জান্নাত দি দির। কিন্তু যিবা এই হবরগান বারে ফাঁস গইজ্জে, ইবার লাই বড় দুঃখ লাগের। ইবা হার ফোয়া, চাই চিতি জাহান্নাম কা কিনি ললি। আর খাজা মঈনুদ্দিন এক কোনাত বই হু হু গরি কাঁদের। মঈনুদ্দিন, দুনিয়ার বেক্কুন খুশি অই গিয়ে, তুই কাঁদর কা? হদ্দে আঁই খুশিয়ে কাঁদিদ্দি, খুশির উগ্গা কান্না আছে না নাই? আঁই খুশিয়ে কাঁদিদ্দি। আজিয়া আঁর পীরর বগদাদর জমিনত যেদুগ্গুন মাইয়াফোয়া মরদফোয়া আঁর পীরে মুকাম্মেলর ফিছদি নামাজ আদায় গইজ্জে, এগুন বেগ্গুন জান্নাতি অই গিয়ে। আঁই একজন জাহান্নামত গেলে আঁর নবীর সামনে হইত ফাইজ্জুম, ইয়া রাসূলুল্লাহ, হারুন নগরত অনর উম্মত, লক্ষাধিক উম্মতরে আঁই জান্নাতত ফোঁছাই, জাহান্নাম্মান আঁর ভাগত লইলে আঁর নবীরে আঁই খুশি গইজ্জুম। বড় গরি হঅ না সুবহান। আর এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। ইবা অইলদে গাউসে পাকর সুন্নত, যে গাউসুল আজম, تو جنت دہ بن کارہ، و من بدرد بدوزخ برد، کہ بس باشد مرا آنجا تمنائے وصال تو۔ হুজুর গাউসে বগদাদ বিশ্বরে তাক লাগাই এলান দের, ইয়া আল্লাহ, জাহান্নাম আছে না তোত্তে? হদ্দে আছে। জান্নাত আছে না তোত্তে? আছে। বউত কে প্রশ্ন গরিবান, অলি অল কি আল্লাহর লয় হতা হইত ফারে? নবী অলত্তে ওহি অয়, অলি অলত্তে এলহাম অয়। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহর লয় হতা হইত ফারে, যেত্তে বন্ধু পরিণত অয়। ও আল্লাহ, জাহান্নামত যাইবো দে এডে, আঁরো জোবরার মিলাদুন্নবী গরিন্নে কেউ থাইবো না হনো? হদ্দে ন থাইবো কি? নামাজ ন ফরে ফিডা দঅন ফরিবো। মাইরধর হাই, ঠিক গরি তারে সাইজ গরি জান্নাতত দিয়ো। আঁর গাউসুল আজম হদ্দে না, না। ইয়া আল্লাহ, 91 বছরর এবাদত, 40 বছর ফজরর নামাজ ফইজ্জি দি, এশারর নামাজ রুজু দিয়েরে, এইল্লা ইবাদত বেক্কিন তুই খোদার কদমত ঢালি দিলাম, আঁত্তে জান্নাত দরকার নাই। আঁর নবীর মন খুশি গরিবার লাই আঁই আব্দুল কাদের জিলানী সমস্ত উম্মত যেদুগ্গুন আঁর নবীর জাহান্নামত দিবি, ইতারার বডি আঁরগান বানাই যত আজাব দিবার লাই মনে হর আঁরে দে, কিন্তু আঁর নবীর উম্মতরে জাহান্নাম ন দিবি। ইন অইলদে বেক্কুন বেলায়েতে আতাই। সুবহানাল্লাহ। نگاہ مرد مومن سے بدل جاتی ہے تقدیر۔ সুবহানাল্লাহ। আল্লাহর অলি অলর নজর ফইল্লে তকদির ফরিবর্তন অয়। ফোয়া নাই ফোয়া ফায়, বাইচ্চাদানি নাই বাইচ্চাদানি ফায়, গুজরি মাইয়াফোয়া মানিক দলা ফায়। বড় গরি সুবহানাল্লাহ ন হইবেন? আল্লাহ আঁরারে কবুল গরক। আরেক্কানা বড় গরি হন। এতল্লাই যদি আবার তলদি এক্কান লেইক্কন দে, ইয়া এদ্দুর বুঝ দিছি না? ন মাতে। অলি আল্লাহ কোরআনত্তুন ফরিচয় ফা গিয়ে না? হাদিসে পাকত্তুন ফরিচয় ফা গিয়ে না? অলি আল্লাহ দুনিয়াত আখেরাতত হাম গরিত ফারে না? আখেরাতত গরে দে ইয়ানর দলিল আল্লাহর কোরআন। بعضهم لبعض عدو إلا المتقين। ওই গালর ফাডা দিয়েরে চামড়ারে হদ্দে, আঁই খোদায় তোরার চামড়ার মুখ বন্ধ গরি দিলাম। ইয়া আল্লাহ কিয়া? হদ্দে কিয়ামতর মাঠত দুনিয়ার বেক্কুন দুশমন অইবো, যারা গাউসুল আজমর ফল, খাজা গরিবে নওয়াজর ফল, গাউসুল আজম মাইজভান্ডারীর ফল, শাহেনশাহে সিরিকোটর ফল, শাহেনশাহে আদালতর ফল, শাহ মুহসেন আউলিয়ার ফল, গাজীয়ে দ্বীনে মিল্লতর ফল, যারা যেই ফল, সূরা ফাতিহা ফইজ্জিলি, সূরা ইখলাস ফইজ্জিলি, সূরা আর রহমান ফইজ্জিলি, মিলাদ গইজ্জিলি, খতমে কোরআন দিলি, যার লয় যার মহব্বত, ইতার লয় ইতে জান্নাতত যাইবো। এতল্লা হইলে রোনাল্ডো, মেসি আছে না নাই? হালিয়া যদি মারা যঅ, গালত দাড়ি নাই, কিন্তু খ্রিস্টানর চুল্লিন আছে। আল্লাহ হদ্দে খ্রিস্টানর জাহান্নাম যেন্ডে, ইতারারে ঢুকো। ঠিক না বেঠিক? আর একবারে কিছু নাই, গালত দাড়িগিন আছে। আঁর নবী হইবো দে, ও বন্দা, এই মুনকির নকির, ন দেহর? আঁর বন্দায় তো প্রেমিকার মন রক্ষা ন গরে, ভাবির মন রক্ষা ন গরে, বউর মন রক্ষা ন গরে, আঁই মুস্তফার মন রক্ষা গইজ্জি। সুবহানাল্লাহ হন। উমা, এহন বউত কে হলা লারের। কি গরিম? বউ যাইবো না কবরত। বউর মন রক্ষা গইত্তে লাইগ্গুন দে, মারে মা বুড়া অইবো, দাড়ি ফাকি গিয়ে দে, তুই বুইজ্জা বুলি ডাকিবো। মানে চাচানে হালি বুঝিত ফারিবা না। আল্লাহ আঁরারে বুঝিবার তৌফিক দান। কষ্ট লাগে না? আরো জোয়ান জোয়ান ভাই আঁসের দেখি আনতে সঙ্গ। তারা হদ্দে আঁরাত্তু ন উডে দে। আসলে ন উডে দে না? আম্মা, আঁর সরকারে হদ্দে, গালর মইধ্যে যারা খুর লাগার, আঁই মোস্তফার সিনা আছি দে তারা। সিনার কেস আছে না কেউ? আঁর নবীর এত ডেঞ্জারাস গরি হইয়ে দে। আঁর মোস্তফার সিনার কেস চাঁছি দে উন হন? ইয়া রাসূলুল্লাহ, উন হন? হদ্দে উন বেগ্গুন দাঁড়ি আছইন না। ন লাখন গেইয়ে গই। হালিত্তুন তৈরি ল। আগামী হাইল আঁই বাঁচি থাইক্কুম। এই মাহফিলত বইস্যুম, নজির আছে না? আগামী হাইল তো এন টাইমত আঁত্তু হবর থাইকতো। আগামী হাইল তো এন টাইমত আঁর জানাজার নামাজ অইতো ফারে। এই টাইমর মইধ্যে হত জন আল্লাহ, হত সদর অলে কাফনর হঅর লই বই লই। আতর গোলাপ লই সিঁড়ি বেল্লাই বই লই। আছে না নাই? কিয়র বাহাদুরি গইত্তে লাইগ্গুন দে বা? দুনিয়া আঁর, বাড়ি আঁর, জমিদারি আঁর, রাষ্ট্র আঁর, ফাজারু ফেরাডু আঁর, নেতা নেত্রী আঁর, পিএম আঁর, প্রেসিডেন্ট আঁর, কেরে এক ধাক্কা ইক্কে ফেলার, কেরে এক ধাক্কা ইক্কে ফেলার, গাত জোর আছে দে, খবরদার, বন্দা তুই বুকুত আত দি হ তুই হার। মাতন না। ইন্না লিল্লাহি, আলা ইন্না আউলিয়া আল্লাহ। আচ্ছা, হোদা আঁই প্রশ্ন গইজ্জিলাম দে, খবরদার ইয়ান কিল্লাই হইল? হোদা খবরদার কিল্লাই হই? আউলিয়া আল্লাহ, ইবা AK-47। সুবহানাল্লাহ। মুখখানা বড় গরি হন না। বউত কথা আছে না, ইন্ন হন। অবুক, অবুক, অবুক। আল্লায় আলা শব্দ ব্যবহার গইজ্জে দে। ইবলিস শয়তানে যেত্তে দুনিয়ার জগতত বই আঁরার ইমান হারাহারি গরিবো, বাতিল ফিরকা অলে ইমান চুরি গইত্তো আইবো, সত্যিকার পীরে হক যুদি অনর মুর্শিদ কেবলা, আঁর হোদায় হদ্দে তোর ইমান রক্ষা গরিবার লাই বড় অস্ত্র অইলদে আল্লার ওলি। এতল্লাই ফির ধরন ফরজ ন, ফির ধরন ওয়াজিব ন, ন ধইল্লেও সমস্যা নাই। কিন্তু ফিরে মোকাম্মলর হাম কি? হদ্দে ইমান চুরি গইত্তে সময় তোর ইমানরে রক্ষা গরিবো। মন বড় গরি সুবহানাল্লাহ ন হইবেন? এতল্লাই বউত মাইয়্যত আঁই দেক্কি, তওবা গরের। আঁই চোগে দেক্কি। ও আসান না যা তওবা গরন ফইত্তো ন, আঁর পীর সাব হুজুর আইয়্যে। দরজা খুলি দও। মাইয়াফুয়া আইস্তো মানা গরো। এডে বউত মাইয়াফুয়া নাফাক আছে। এডে আতর গোলাপ ছিঁড়ি দও। যেমন নাকি আঁর বাবার গানা চোগে দেক্কি। ও ফুত্তি এতা হনো মাইয়াফুয়া যেন ইক্কা ন আইয়ে। শুধু মোলাকাত গরের ফার্সি, আরবি, উর্দু, বিদায় দের। চোখ বন্ধ। আঁই তিত্তির তিত্তির হাঁফির। প্রায় 41-45 মিনিট ফর্যন্ত। এতে ঘড়ি চাই ন, আরেক্কান কিয়াস গরি হইদ্দে। দাম গরি হতক্ষণ উফুত, আঁর মেহমান আসা শেষ অইয়ে। তুঁই উজু গরি লও। আঁই উজু গরি আইস্যি। আবার মগরিবর নামাজ হয়তো ফরিত ফারিবা না বা? আঁর লাই জমজমর ফানি কিনি লও। যেত্তে টাইম আছে, আঁরে দরবারি আতরগো দও, আঁরে নোয়া লুঙ্গি আন দও, আঁরে নোয়া গেঞ্জি বে দও, উজু হালাম বানাই, আসরর নামাজ ফইজ্জি, বেয়াগ্গিন ফিটফাট অই, হদ্দে ও ফুত, দেরি ন গইজ্জো। সুবহানাল্লাহ। তোঁয়ার এক্কান দাবি আছিল, আঁই কলমা বড় গরি ফইজ্জুম কিনা? আজি আঁর ফোয়ায় আঁরে কলমা ফরাইবো, আঁর ফোয়ার মুখে মুখে আঁই কলমা তলকিন লই। খোদার কসম। আঁই কলমা ফরাই, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আতিক্কা আসে। ও বাজান, আইজ থেকে লাইগ্গুন ফুতরে, বউত দিন তোর দাবি আছিল, বাফে কলমা লই মইজ্জুম না। আজিয়া আঁর ফোয়ায় আঁরে কলমা ফরার, আঁর নবীর গোলাম বানাই দি সার্থক। আঁরে ইব্রাহিম খলিলুল্লাহর জমজমর খালেস ফানি লাক্কি দে গিন লও, তোঁয়ার আতে হাবাই দও। কলমা ফরি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ হতে ফচ্ছিম রুহ গিয়ে, আঁসানি ইয়ান থাকি, যারা দেক্কি আঁর আব্বারে, অঝর ধারায় ঘাম, অঝর ধারায় চোগুর ফানি এন্তেকালর ফরে। আঁসি ইয়ান দূর থাকি, সুবহানাল্লাহ। এন্তেকাল অই গিয়ে, ইন্না লিল্লাহি। তো ইয়ান কি এত কঠিন ব্যাপার না? দুনিয়ার বেগ্গুনে হয়তো মরিবো দে ইয়ান ন জানে। খোদার কসম, আঁর বাফ আঁরে তিনবার হইয়ে। 2009 সনর 1 তারিখ, 1 মে, 13 তারিখ মে, 17 তারিখ মে, আঁর ডায়েরিভুক্ত। সুবহানাল্লাহ। এবং আঁর আফাতারা বইন অক্কল বেক্কুন আনাই ফেলি। ইন আরো প্র্যাকটিক্যাল হই দিয়ে। সুবহানাল্লাহ। 20 তারিখ তোঁয়ার উদ্দি নিয়ামত অইত্তারে, কিয়ামত অইত্তারে, হন্নান লইবে? সুবহানাল্লাহ। আঁর বাজির উদ্দি নিয়ামত লইম, কিয়ামত লইম। এদিনে তুলি দিতাম মহিলা মাদ্রাসা ইন। 250 এতিম মাইয়াফোয়া হাফেজে কোরআন বানাই, ডিগ্রি ফইয্যন্ত ফরাই, বিনা যৌতুকে বিয়েও দিবি। তোর ইনকামর তিন ভাগর এক ভাগ আঁর আতত রাখি দিবি। সুবহানাল্লাহ। আর কেন বড় করে। এবার পৃথিবীর জগতর মধ্যে দুনিয়াত হামত আইত্তারে না, ইয়ান হইতে গেলে লাম্বা অইবো, এত হইরাম। ওসমান হারুনি আর খাজা গরিবে নওয়াজ, আঁরো গাউসুল আজম আব্দুল্লাহ সমি, আঁরো খাজা গরিবে নওয়াজ, আর আঁর প্র্যাকটিক্যাল ফিল্ডর মধ্যে উগ্গা জাহাঙ্গীর নামর ট্রাভেল এজেন্সি আলা। সুবহানাল্লাহ। 1971 লিবারেশনর সমত বাংলাদেশ ছাড়ি ইন্ডিয়া গিয়ে দে হইত ন ফারে, এক ফায়ারর মধ্যে 31 জন মারি ফেলাইয়ে। তেই কেনে গলি গিয়ে, বেহুঁশ অই গিয়ে, মানে মনে গইজ্জে দে মারা গিয়ে, এদ্দুর ব্রেইন নষ্ট অই গিয়ে দে, ডাইরেক্ট বাগ অই গিয়ে দে আর হইত ন ফারে, এদ্দুর লাম্বা লাম্বা নখ, এই দাড়ি। বহুত দিন বাদে সংক্ষেপ অন্য সময় তফসিল হইয়ুম। আঁরা নিজে প্লেনত, বিমানত বুঝাই দে, সম্পূর্ণ আঁরা ক্যালকাটা, দিল্লি যন ফইয্যন্ত, সুবহানাল্লাহ। নাম অইলদে জাহাঙ্গীর আলম, বছরে চারবার খাজা গরিব নওয়াজর দরবারত সুস্পষ্ট ভাষায় আঁরা বেনাপোল ফার অইতে সমত ক্যালকাটা দি, এই সমত দেইলাম দে উগ্গা মাইয়াফোয়া ঠেং টানিয়েরে হাঁদের, এক্কান 500 টিক্কা নোট দেহা যার। মাইয়াফোয়া ইবা বেয়াক্কুন শান্তি ফাই গিয়ে, ফোয়া, মাইয়াফোয়া, তারার বাপ মরি গিয়ে। ইবা দেহের দে, জামাই লইয়েরে ঘুরের, জামাই লই বেড়ার। বউয়ে হদ্দে, আঁরে কিন, আঁর জামাই ন মরে। সুবহানাল্লাহ। এহন জামাই যেত্তে ন মরে, তো ফোয়ারে ডাকগিরি গরের দেরি, "ও মা, তুই জান্নান দি ফেলাইবে না? এই আঁর বাপ, বাপ, বাপ গরিয়েরে, মাইনষে কি হইবো? তুই বুড়ো অই গিয়ে।" হদ্দে, "তোরা আঁর লাই ফরাই ন গরিস, আঁই তোর বাফরে একদিন তালাশ গরি আইন্নুম।" আরেকবার হইয়ুম মা, ফেডে ভুক লাগি না অনরাত্তে? বাজি, এরি দিতে মনে ন হদ্দে। হষ্ট আঁত্তু অদ্দে, কি জুম। আল্লাহু আকবার। যেত্তে ইতারা 41 জন, তেঁই উদ্দো, 40 জনর কাফেলা। এই সমত আছিল এত্তে, ইতারা চুক্তি গরি, মাইয়াফোয়া ইবারে হনো ভিসা টিসা ছাড়া ফার গরাই ফেলি। দায়িত্ব গরিবে নওয়াজর দরবারত যাত্তো, ইতারা লই ফেলি। যন মত্তর ফইল্লা মাথা ফাড়ি হান্না, আত ঠেং বাঁধিয়েরে হাদেমর ঘরত নিয়ে গিয়ে। আইবার সমত বিদায় মুহূর্ত, হদ্দে, আঁই আর মাথা ফাড়াইতাম ন। হনো এবাদত নাই, রিয়াজত নাই, ও খাজা গরিবে নওয়াজ, আঁর শফির বাফরে ফেরত দে। বড় গরি সুবহানাল্লাহ হন না। শিরিক ন? হডে বাংলাদেশি ফুটিয়ে মারি। লিবারেশনর 18 বছর ফরর ঘটনা। সুবহানাল্লাহ। 18 বছর ইতে হডে আছিল, হডে হাই, কিছু ন জানে। উনি বললে মনে হন না? ইয়ান উনিলি খুশি অইবেন না? আল্লাহ কবুল গরক। এডে বিরিয়ানি ফল বেশি দেহা যার। আঁরার মা বইন অক্কল আজিয়া বউত বুদ্ধি রাইক্যি, মায়ানা হই দেরি। আঁরা সুন্নি অল বিরিয়ানির ফল ন। আঁরা এডো বিরিয়ানি হাইয়ুম, কিয়ামতর মাঠত বেগ্গুনরে দেহাই দেহাই মন্নে সরোয়ার মতন হাই ক্লাসর কাচ্চি বিরিয়ানি হাইয়ুম দে। এতাল্লাই দলিল সূরা বনি ইসরাইল। ইতারা যুবক অলে আঁসের দে। হুজুর, ইন কি দলিল দি হইত ফারিবো না? عسى أن يبعثك ربك مقاما محمودا। অনরা জোবরার জমিনত মিলাদুন্নবী গইত্তে লাইগ্গন দে তাজ্জুব না? আল্লাহ হদ্দে কিয়ল্লা হিসাব নিকাশ, কিয়ল্লা জোয়ার উঠিবো দে শুধু ইদুর। যারা মিলাদুন্নবী গরেন না, সুবহানাল্লাহ হন না। আর নইলে আর হিসাব নিকাশ চলিবো দে, মকামে মাহমুদ কিল্লাই, শিরওয়ানি কিল্লাই, তাজ কিল্লাই? আল্লাহ হদ্দে আঁর ফরিচয় আঁর নবীয়ে দিবো, আঁর নবীর ফরিচয় আঁই খোদা দিম। তো ফরিচয় দিতে গেলে মানুষ যিবা যেদ্দুর দাম, كلم الناس على قدر عقولهم। আঁরার রফিক সাবরে, আঁরার সংগঠক, আঁরার নেতা হইদ্দি, সংগঠক হইদ্দি, আঁত্তু কি ঘুরে যাইয়ুম না? সত্য হতা। জীবনান কোরবানি দেদ্দে জানি উনিয়েরে আঁর নবী মুস্তফার গোলামির লাই। ঠিক না বেঠিক? এক গুলিয়ে দুই শিকার। অনরা বেগ্গুন এক গুলিয়ে এক শিকার। আঁরা সুন্নি অক্কল আর এক গুলি দুই শিকার গইত্তাম চাই। আমিন হন না। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। ইয়া যেত্তে গেইয়্যি, মাথা ফাইট্টি, ঘরত বান্ধি রাইক্কি। হাইবার সমত খুলি দিয়ে আবার বান্ধি। ওইবাও ফঅলর মতন বান ধরি বই আইচ্ছে। শক্ত গরি ন বান্ধিস, অ ভাই। ভাই বোন ডেক্কি তো। আফা ডাহের। তোঁয়ার ডইক্কে বড় বোন আছে, আঁত্তে ফাম ফুট্টি দিয়ে বেক্কিন লই। আইবার 3 দিন বাদে যেত্তে চলি গিয়ে, বা 5 দিন ধরন। হঠাৎ গরি টিকিট চেক গইত্তো গিয়ে, হদ্দে টিকিট আজমিরি রেল স্টেশন দিতো না, শিয়ালদা রেল স্টেশন যন ফরিবো। এহন জাহাঙ্গীর মিয়া হদ্দে, শিয়ালদা রেল স্টেশন হনোদিন আঁই ন গেলাম, আজিয়া মামলা কি? হদ্দে ভাই, তোর কম্পিউটারে জিল লাইগ্যি। আগর যুগর ওই টাইপিডি বেরি, আঁরাত্তে কিছু গরিবার নাই। হদ্দে আচ্ছা, ঠিক আছে। রাতিয়া যন গই ফইজ্যি, রাইতর 3টা বাজে যাইয়েরে ফঁইচ্ছি। শফির মারে একদম সংক্ষেপ এক্কান বৈঠকখানাত বোয়াই দিয়ে, মাইয়াফোয়া দে, মরদফোয়া আলাদা বইস্যি। স্টেশনর মধ্যে বৈঠকখানা ন আছে না? দেহা যার উগ্গুয়া হাম্বার লই, উগ্গুয়া এদ্দুর লাম্বা লাম্বা নখ। স্টেশনর মধ্যে, ও খাজা, তোর দরবারত হনো কেউ আলি ফেরত ন যায়। টিঁয়া ন চায়, ফইসা ন চায়, সম্পদ ন চায়। খাজা রে, তোর কদমর মধ্যে আইস্যি দে। আঁর ইমানে হদ্দে আঁর জামাই শফির বাপ নিশ্চয় বাঁচি আছে। তোর দরবারত আইলে কেউ হাইল্যা ন যায়। টিঁয়া ন চাইর, ফইসা ন চাইর। আঁর বাংলাদেশি কিছু মার ফোয়ালে, আঁই উগ্গুয়া বেইফোয়া মানুষ। তুঁই খাজার দরবার ফইজ্জন্ত আইস্যি। 500 টিক্কা নোট ইয়ান 1 ফইসা হরচা গরন ন ফরে। খাজা, তোঁয়ার উত একিন আছে, তোঁয়ার উত আঁর বিশ্বাস আছে। আঁর শফির বাফরে ফিরাই দঅ। কিন্তু যেত্তে মাথা ফাটাই যেত্তে শুরু অই গিয়ে হাম। আবার এলাম দিয়েরে বইস্যি, সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। এহন শফির মাই হাঁদের। যাইয়ুম গই, মাইনষত্তু হই ফায়দা কি? যাইলে গেলাম গই, যিয়ান এক্কান বুঝেরি, হই তো। এডে অনর রেল লাইনর হাম্বা, হাম্বার সাইডেদি বৈঠকখানা ডইক্কে ন আছে অনর জমাই দে। এডে যাইয়েরে রাতিয়ে আরো 3টার দিকে অইয়্যে কেরাত বেতর বাড়ি। সুবহানাল্লাহ। হদ্দে তুরজি ফইলদি আঁর শফির মা। ইয়া ফলাইয়েরে ঠিক গইজ্জে দে। এহন যেন্দি শফির মা বইবো বৈঠকখানা, ইয়ানর হাঁসইলদি হাম্বা আইবো। তো ফঅল মানুষ কি সিঁড়িত বইলে মাইনষে ন লড়াইবো না? ঘর ঠিক নাই। ইবা হাম্বার গোড়াত বই, আঁর শফির মা, আঁর শফির মা, আঁর শফির মা। আতিক্কে শফির মা হানত ফইজ্জে, কিরে? কণ্ঠ তো রাত দেখে না শফির বর ডইক্কে। সুবহানাল্লাহ। একটু বিবেকর হাছে প্রশ্ন গরন। আল্লাহর ওলি অলর মামলা, সুবহানাল্লাহ। হায় হায়। আস্তে গরি ইবা বোরহা গদ্দি আস্তে আস্তে উঠি হাপ্পে হাপ্পে যাই। ওইবা তো আঁর শফির মা, আঁর শফির মা। ইয়া, তুই শফির বাপ না? এইল্যা হতা তার নাই। এহন দীর্ঘ 17-18 বছর হডে জামাই, হডে বউ, বেড়াই ধরি হু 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 হাঁদের। জাহাঙ্গীরে চোগে ফইজ্জে, আয় হায় হায়, সর্বনাশ না? হরে আর ফঅল গরি ধরিয়েরে, আফা তুঁই ফঅল নি হনো? অরে মাথা ফাটাই দে, তোঁয়ারে কিছু ন হই। ইয়া কিত্তা লাইগ্যো দে? আঁরা বাঙালির ইজ্জত মারি ফেলাইবে দে না? হদ্দে না, ইবা আঁর শফির। এক্কানা বড় গরি সুবহানাল্লাহ। خواجۂ ہند و دربار اعلیٰ تیرا، کوئی محروم نہیں مانگنے والا تیرا۔ শফির মা আতিক্কে বেড়াই ধরি যেত্তে দুনুয়ারে সরাই লই, মাইয়াফোয়া টিটির হাছে শফির মারে লই গি, মরদফোয়া টিটির হাছে শফির বাফরে লই গি, দুইজন বাঁধি ফেলাইয়্যে, এদ্দুর লাম্বা লাম্বা নখ, দাড়ি মুছে বসবস অইলই। ইবা হদ্দে ইবা আঁর শফির বাপ, ইবা হদ্দে ইবা আঁর শফির বাপ। দরদর দরদর চোগুর ফানি ফরের। মহিলা টিটিরে যাইয়েরে হর, জাহাঙ্গীর উত্তে ওকালতি ফাস, উকিল, ব্রেইন আছে। এই মহিলা টিটি, মাইয়াফোয়াত্তে প্রশ্ন গরো, ইবা শফির বাপ, তার নজির কি? সুবহানাল্লাহ। শফির মায়ে হদ্দে, লিবারেশনর আগে আঁর জামাই বিভিন্ন ওই ঠেলাগাড়ি ওগাইরা ইন চালাইতো, মদ ফান গইত্তো, রাতিয়া গভীরতাত আই আঁরে খুব মাইরধর গইত্তো। রাতিয়া একদিন আঁর ভাইরে আঁই রিপোর্ট দিলাম, আঁর ভাইরে উগ্গা উজল বাতি লই বেত তোলার, ঝারগো বেত আছে আছি তোলার, খুব ধারগো। যে সময়র মধ্যে ভাই আইস্যে, আতিক্কা যেত্তে আঁর ঘর উদার তোলের, হুঁশ জ্ঞান নাই, আঁর ভাইরে বরদাশ গরি ন ফারি, আঁটুর তলদি গরি উগ্গা ধার হোম মাইজ্যি, বউত দিন হষ্ট ফাই, সিলাই গরা আছে। যদি এই দাগিয়ান থাকে, ইবা আঁর শফির বাপ। ইয়া হনে হইয়্যে দে? বউয়ে। শফির বাপরে ধইজ্যে। এই, তুই ফলাইয়া হত্তুন লান্ডা মান্ডা ছিঁড়ে মিলে দে। তোর বউর ফরিচয় দে। হদ্দে, আঁর ফরিচয় তোরা ফাইয়্যো না? হদ্দে, তোর ফরিচয় হইবার দরকার নাই। এন্দি হত তুলি চাই ফেলি। সুবহানাল্লাহ। দে, অ দে, সিলাইও আছে হব। জাহাঙ্গীর আর হাঁদন বরদাশ গরি ন ফারের। সুবহানাল্লাহ। হদ্দে, আঁর বিবি দে, আঁই এক সুতো ফরিমাণ হনে হাবাইয়্যে কি যাই ন যাই। হদ্দে, আঁর ফিট্টান চা। সুবহানাল্লাহ। দেহা যাদ্দে বেগ্গুন লাল লাল বেতর বাড়ি। হদ্দে, উগ্গা বাবরি হাডা চুল। আতর মইধ্যে উগ্গা লাডি, উগ্গা ফাগড়ি দিয়ে, আঁরে এন ভাবে মাইজ্যে দে, আঁই আর বরদাশ গরি ন ফারি, কিন্তু ফত্যেক বাড়ির উয়ারে উয়ারে আঁত্তে উঁচাইয়্যের। মারতে, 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 আঁরে কেনগরি আইন্যে আঁই হই ন ফারি। এই হাম্বার তলে বোয়াই গিয়্যি, আঁরে উগ্গা অজিফা শিখাই দিয়ে দে বলে, আঁর শফির মা। আল্লাহু আকবার। হদ্দে, আঁই ইয়ান ফরির। হবু কিবা হন এক্কানা হ। যাইবার সমত হদ্দে, ইত্তুন ন লড়িবি। তোর শফির মা তোর সামনে আই হাজির অইবো। তোর শফির মা তোর সামনে আই হাজির অইবো। সুবহানাল্লাহ। হায়, হায়, হায়। অ দে, সামনে হাজির অই গিয়্যি। হদ্দে, আঁই মদ্যপ অবস্থাত আঁর ফল্লা জাগাত আঁই ন হইদ্দে রে বা, স্থান দি, উগ্গা দাঁতর হঁঅর দেবি, সুবহানাল্লাহ। আঁই হুঁশ জ্ঞান ন আছিল দে, হঁঅর ইবা বউত দিন হষ্ট ফাইয়্যে আঁর শফির মা। মহিলা টিটিরা তাই উল্টে চার দে, অ দে, অ দে, ঠিক আছে। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। میرے جھولی خالی اور دیا رتبہ عالی، میں ہرگز نہ چھوڑوں گا روضہ کی جالی، محمد کا صدقہ لٹاتے ہیں خواجہ، محمد کا صدقہ لٹاتے ہیں خواجہ، غریبوں کی جھولی بھری جا رہی ہے۔ 41 জন্য দল হানতে হানতে বেহুঁশ অই, অবু কিবা কি মামলা? এইল্যা তুই চোগুর ফানি ফেলাই ফাইজ্যোস দে না? তো জাহাঙ্গীরে হদ্দে, ভাইজান, মামলা কি ফেলেন? এহন আঁত্তে লোভ এক্কান যাতে সময় ন ঢুক্কি, খোদার কসম, এদিন আঁই কিচ্ছু ন চাই খাজার দরবারত। লামিয়েরে শুধু হইদ্দে, তুই যদি হাছা হাছা আওলাদে রসুল, তোঁয়ার আসলি সুরত্তান চাইয়ুম আঁই। 19 বছর বাদে মাইর হাই দি আঁই আবার হাজিরা কাদির ন ফেললাম। আঁর খাজা 3 দিনর মাথাত ডাইরেক্ট, "بیٹا، تو مجھے دیکھنے کے لیے اتنا خواہش کیوں؟ بہت کام میں ہم مصروف ہیں۔ تو دیکھنے کا خواہش کیا، تو دیکھ لے، کچھ مانگنا ہے؟" حضرت، کچھ مانگنا نہیں، صرف اولاد رسول کا چہرہ دیکھنا ہے۔ جا بیٹا، تم خوش رہو، ہم تمہارا پاس میں ہیں۔ এক্কানা বড় গরি সুবহানাল্লাহ। এই 19 বছর যাই ন ফারি দে, মারি বেদি দে। আঁই অপারেশন ন গরি। 63,000 রুপির ওষুধ দিয়ে দে, হাবাই। আল্লাহ আঁরারে দুনিয়ার মইধ্যে অলি অলে গরিত ফারে না ন ফারে? আখেরাতত গরিত ফারে দে কোরআন দলিল আছে না নাই? হালিয়া অনরার খেয়াল আর তেরিব না আর। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। এক্কানা বড় গরি হন না।